안녕하세요 여러분. 시청해주셔서 감사합니다. 저희가 50천 개의 동문을 듣고 싶습니다. 여러분, 들으세요. 읽어보세요. 저는 자요. 저는 자요. 저는 자요. 밤새 잠을 못 잤어요. 머리가 너무 아파서 잠을 잘 수가 없어요. 너는 자고 있니? 너는 자고 있니? 너는 자고 있니? 그는 자고 있어요. 그는 자고 있어요. 그는 자고 있어요. 그는 자고 있어요. 그녀는 잘 잤어요? 그녀는 잘 잤어요? 그녀는 잘 잤어요? 그녀는 잘 잤어요. 아이들이 자고 있어요. 저는 밤에 자요. 저는 밤에 자요. 저희는 잘 잤어요. 우리는 낮에 자요. 우리는 낮에 자요. 우리는 낮에 자요. 언제 가세요? 어떠세요? 언제 잤? 언제 자? 그는 방금 잤어요. 그녀는 자는 것을 좋아해요. 저는 피곤해요, 자야해요. 어제 나는 일찍 잤어요. 어제 나는 일찍 잤어요. 너는 충분히 자니? 너는 충분히 자니? 저는 잘 때 꿈꿔요. 저는 잘 때 꿈꿔요. 저는 잘 때 꿈꿔요. 너는 보통 늦게 자요. 저는 보통 늦게 자요. 저는 잠깐 잤어요. 저는 잠깐 잤어요. 저는 잠깐 잤어요. 오늘은 잠을 못 잤어요. 오늘은 잠을 못 잤어요. 오늘은 잠을 못 잤어요. 저는 침대에서 자는 것을 좋아해요. 저는 침대에서 자는 것을 좋아해요. 저는 침대에서 자는 것을 좋아해요. 그녀는 잠을 못 잤어요. 그녀는 자는 동안 잠을 못 잤어요. 그녀는 자는 동안 잠을 못 잤어요. Milten, 자는 동안 잠을 못 잤어요. 그녀는, 글쎄요. 그녀는 일찍 자요. 그녀는 일찍 잤어요. 그녀는 일찍 자요. 어젯밤 나는 잘 자지 못했어요. 어젯밤 나는 잘 자지 못했어요. 내가 자고 있는 거 봤어? 그녀는 잘 잤어요? 그녀는 잘 잤어요? 그녀는 잘 잤어요. 저는 자면서 음악을 들어요. 저는 자면서 음악을 들어요. 오늘은 늦게 잘 거야. 오늘은 늦게 잘 거야. 오늘은 늦게 잘 거야. 저는 낮잠 자는 것을 좋아해요. 저는 낮잠 자는 것을 좋아해요. 저는 낮잠 자는 것을 좋아해요. 지금 당장 자고 싶어요. 지금 당장 자고 싶어요. 지금 당장 자고 싶어요. 너는 잘 필요 있어? 너는 잘 필요 있어? 너는 잘 필요 있어? 너는 잘 못 잤어요. 시끄러우면 잠을 못 자요. 시끄러우면 잠을 못 자요. 시끄러우면 잠을 못 자요. 꼭 충분히 자도록 해요. 꼭 충분히 자도록 해요. 저는 아름다운 꿈을 꿔요. 저는 아름다운 오는 것을 좋아해요. 그리고 다른 나 Seems very comments are wrong. 그는 시끄러운언 곳에서는 못 자요. 그는 시끄러운 곳에서는 못 자요. 그는 시끄러운언 곳에서는 못 자요. 그는 시끄러운언 곳에서는 못 자요. 그녀는 혼자 자는 것을 싫어해요. 자면 정말 편하네요. 저는 잠들지 않을 거야. 저는 잠들지 않을 거야. 그는 좋은 잠이 필요해요. 저는 어두운 방에서 자는 것을 좋아해요. 저는 어두운 방에서 자는 것을 좋아해요. 오늘 비가 와서 자기의 좋아요. 오늘 비가 와서 자기의 좋아요. 오늘 비가 와서 자기의 좋아요. 빛이 있으면 잘 수 없어요. 빛이 있으면 잘 수 없어요. 빛이 있으면 잘 수 없어요. 충분히 자고 나서 일어날 거야. 충분히 자고 나서 일어날 거야. 충분히 자고 나서 일어날 거야. 자려면 베개 더 필요해요. 자려면 베개 더 필요해요. 자려면 베개 더 필요해요. 저는 일어난 후에 만나기로 했어요. 저는 일어난 후에 만나기로 했어요. 저는 일어난 후에 만나기로 했어요. 그는 자면서 꿈에 대해 이야기해요. 그는 자면서 꿈에 대해 이야기해요. 잠 좀 자 공부해. 잠 좀 자 공부해. 저는 하루에 4시간만 잡니다. 저는 하루에 4시간만 잡니다. 그녀는 잘 잤어요. 그녀는 잘 잤어요. 저는 잘 잤어요. 저는 잘 잤어요. 잠을 많이 잤어요. 잠을 많이 잤어요. 잠을 많이 잤어요. 까뎅도 không 우. 밤새 잠을 못 잤어요. 밤새 잠을 못 잤어요. 밤새 잠을 못 잤어요. 밤새 잠을 못 잤어요. 다리 잠이 못 잤어요. 머리가 너무 아파서 잠을 잘 수가 없어요. 머리가 너무 아파서 잠을 잘 수가 없어요. 너는 자고 있니? 그는 자고 있어요 그는 자고 있어요 그는 자고 있어요 그녀는 잘 잤어요 번쨰 당구 아이들이 자고 있어요 아이들이 자고 있어요 아이들이 자고 있어요 저는 밤에 자요 저는 밤에 자요 저희는 잘 잤어요 우리는 낮에 자요 우리는 낮에 자요 너는 잘 수 없어요 저는 잘 수 없어요 저는 잘 수 없어요 그는 방금 잤어요 그는 방금 잤어요 그는 방금 잤어요 그녀는 자는 것을 좋아해요 그녀는 자는 것을 좋아해요 그녀는 자는 것을 좋아해요 저는 피곤해요. 자야 해요. 저는 피곤해요. 자야 해요. 어제 나는 일찍 잤어요. 어제 나는 일찍 잤어요. 너는 충분히 자니? 너는 충분히 자니? 저는 잘 때 꿈꿔요. 저는 잘 때 꿈꿔요. 저는 잘 때 꿈꿔요. 저는 보통 늦게 자요. 저는 보통 늦게 자요. 저는 보통 늦게 자요. 저는 잠 깐 잤어요. 저는 잠 깐 잤어요. 저는 잠깐 잤어요. 오늘은 잠을 못 잤어요. 오늘은 잠을 못 잤어요. 오늘은 잠을 못 잤어요. 저는 침대에서 자는 것을 좋아해요. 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 그녀는 자는 동안 잠고 대해요. 그녀는 자는 동안 잠고 대해요. 그녀는 자는 동안 잠고 대해요. 일찍 자도록 해요 나는 잠깐 잘 거야 나는 잠깐 잘 거야 나는 잠깐 잘 거야 어젯밤 나는 잘 자지 못했어요 어젯밤 나는 잘 자지 못했어요 내가 자고 있는 거 봤어? 그녀는 잘 잤어요? 그녀는 잘 잤어요? 그녀는 잘 잤어요? 오늘은 늦게 잘 거야 오늘은 늦게 잘 거야 저는 낮잠 자는 것을 좋아해요 저는 낮잠 자는 것을 좋아해요 저는 낮잠 자는 것을 좋아해요 지금 당장 자고 싶어요 지금 당장 자고 싶어요 지금 당장 자고 싶어요 너는 잘 필요 있어? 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 꼭 충분히 자도록 해요 꼭 충분히 자도록 해요 꼭 충분히 자도록 해요 그는 시끄러운 곳에서는 못 자요 그는 시끄러운 곳에서는 못 자요 Cô ấy không thích ngủ một mình 그녀는 혼자 자는 것을 싫어해요 그녀는 혼자 자는 것을 싫어해요 쟤 cảm thấy thật thu 잔 khi ngủ 자면 정말 편안해요 자면 정말 편안해요 자면 정말 편안해요 쟤 sẽ không ngủ quên đâu 저는 잠들지 않을 거야 저는 잠들지 않을 거야 저는 잠들지 않을 거야 anh ấy cần một giấc ngủ ngon 그는 좋은 잠이 필요해요 그는 좋은 잠이 필요해요 그는 좋은 잠이 필요해요 저는 어두운 방에서 자는 것을 좋아해요 저는 어두운 방에서 자는 것을 좋아해요 저는 어두운 방에서 자는 것을 좋아해요 오늘 비가 와서 자기의 좋아요 오늘 비가 와서 자기의 좋아요 두är Sc necess vivir thông tin không thể ngủлиこ encontro 제가shee bạn bcomfortiche lì che is of man 잘 수 없어요 b2 che qui priority b1 che b2 che 충분히 자고 나서 일어날 거야. bạn có cần thêm gối để ngủ không? 자려면 베개 더 필요해요. Tôi đã hẹn gặp sau khi ngủ dậy. Anh ấy thường nói về giấc mơ khi ngủ. Anh ấy thường nói về giấc mơ khi ngủ. Anh ấy thường nói về giấc mơ khi ngủ. Anh ấy sẽ hiE baE. Anh ấy sẽ hiE baE. Kemấn sẽ có muốn . dan nhớ chút nhau. Hẹn gặp lại các bạn ở những video sau. 여러분 다음 영상에서는 또 만나요. 안녕히 계세요.